伊朗強迫女性著愛掩頭巾，這馬又閣有少女受害。有一個16歲的伊朗的少女，若親像是無掩頭巾去坐地鐵，予警察拍甲昏迷。伊朗官方佮地鐵公司這馬攏毋承認，而且閣有公布影片。毋過這馬有人是質疑講，公布的影片經過剪接。人權團體這馬是要求地鐵站愛公布車廂內底影像。 16歲伊朗少女阿米塔，予做伙坐地鐵的朋友按地鐵來趕出來，風聲講伊佇首都德黑蘭坐地鐵的時陣，無照規定戴頭巾，予道德警察查問了後，攻擊甲昏迷。目前人佇病院觀察，毋過事後地鐵公司公布一段若像經過剪輯、無車廂內的影片，而且講阿米塔因為血糖傷低，才會踮咧車廂內雄雄昏倒。堅決否認這件事件有肢體衝突。伊朗官方媒體甚至公布阿米塔爸母的訪問畫面。阿米塔的爸母講，𪜶的查某囝並無受到任何的攻擊。 من تصاویر مترو رو دیدم. اون چیزی که مردم میگن فکر نکنم باشه. من خودم قشنگ تصاویر رو دیدم که مثلا چجوری افتاده، چجوری بچه آوردن. پیگیر این قضیه بودم. فیلم مترو رو دیدم، چک کردم. چیزی خاصی نبود که بخوام مثلا. 毋過，庫德人權非政府組織講，伊朗當局對阿米塔爸母施壓，強迫𪜶講這款話。另外，𪜶佇受訪問的時陣，病院有高層官員佇現場監視。英國禁止阿米塔的爸母佇社群媒體公布伊的相片，嘛禁止𪜶和人權組織有任何的交談佮接觸。阿米塔的遭遇嘛予外界憂心，伊可能會和伊朗庫德族女子艾米尼仝款。舊年9月，艾米尼因為涉嫌違反戴頭巾的規定，予道德警察關押期間死亡，引起國內佮各國民眾排山倒海強烈的抗議，控訴道德警察佔權烏白來。抗議的時間有幾若個月久。 این حادثه ای که پیش آمد، دختر جوانی درگذشت. خب حادثه تلخی بود، دل ما هم سوخت. 艾米尼過身已經滿一年，伊朗政府使用暴力鎮壓，當時將近600個抗議民眾死亡，部分受到伊朗處決。雖然伊朗的道德警察捌暫時停止佇街仔路巡邏，毋過今年7月中旬又閣恢復巡邏任務，強迫伊朗女性愛遵守伊斯蘭政策的規定，講若是發現違規無戴頭巾的女性，會先警告；若是閣無改進，會採取法律行動。公視新聞新樂貝編譯。